ওবা হুন্ডায় নি কুন্তা? ঘুরি ফিরি তো আমারউ মাতা লাগে, আর তুই তাকেও মাতে না। আমার কিতার লাগি চকুত আইয়া পড়ে বিষয়গুলা আমি জানি না। আইজকুর যে বিষয়টা লইয়া মাততাম বড় দরকারি মাতবা, বেদরকারি কুন্তা নায়। রুগী লইয়া যেন এই হাসপাতাল ভর্তি অইন, অনেকে আবার হসপিটাল কইন, সমস্যা নাই। আমি সিলেটি মানুষ, সিলেটি ভাষা কইরাম, রুগী লইয়া যে হাসপাতালে ভর্তি অইন না নি ভাই, আত্মীয় স্বজনর অত্যাচারে ভাই আর বাঁচা যার না। অখনে কইতা পারইন আত্মীয় স্বজনে কিতা মারামারি করইন নি, গালাগালি করইন, না, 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 ইতা কুন্তা না। তান তান মায়ার অত্যাচারে, এক এমন মায়া। তাইন তাইন কিতা করবা জানোয় নি ভাই? ফ্রিজ এগু তো ডিপ এগু বড় থাকে ভাই, মাংস, মাছ, মাংস সবতা ভরা থাকে। তাইন তাইন তান তানর সুবিধা মতো রান্দি বাড়িয়া টিফিন এগু লইয়া আইলা। আইবার আগে মানষে ফোন উন দেইন না নি, যে আপনারারে কিতা আর কেউ টিফিন উফিন দিতো নি, টিফিন উফিন আছে নি, খানি আছে নি, হকলতা হুনিয়া আইতাইন। না, না, না। কিন্তু বালা করি জানো, যদি আমি ফোন দেই, ফোন দিলে তো সমস্যা, এখন কই দি না, টিফিন আছে, তা লইয়া আইও না, তে তো ফরজ বাকি রইবো। আরো একদিন লইয়া যাওয়া লাগবো টিফিন, তে আমার একবারে লইয়া যাইগি, ফরজর ফরজ আদায় অওয়া অইলো, লইয়া যাওয়ার লইয়া যাওয়া অই গেল। তাইন কিতা করবা জানো, টিফিন এগু লইয়া আইবা। এখন খালি তাইন তাইন টিফিন আনে, বিষয়টা ইলা না, আরো তো নানান জাগাতে টিফিন আয়, তিন চাইরটা টিফিন আইয়া জমি যায়। এখন না রুগী দেখতা, না টিফিন খাইতা, ভাই যাইতা, অনো কইনছেন আপনার। তিন চাইরটা টিফিন আইয়া অনো বনো। আর টিফিনর ভিতরে সব বালা বালা খানি। মাছ বিরা অত বড় বড় করি চাকা করি আনইন। মুরগর মাংস, টেঙ্গা দি ছোট মাছ, নানান কিসিমর নানান ধরনর জিনিস আনইন। ইগুন তাইন মায়া করি আনইন, ইখান 100% শিওর, ইখান আমরা বুঝরাম। কিন্তু ই মায়া ইগুন হামাইতো কুন বায়দি? তিন চাইরটা টিফিন অনো। হসপিটাল কুন্তা খাওয়া যায় নি বা কইন যায়? ইবায়দি স্যালাইনর গন্ধ করে, ঔষধর গন্ধ করে, আর ইবায় তো টেনশন আছে। রুগী লইয়া যাই, ইতা কানো কইনছেন আপনারা? এখন রে ভাই, আগে এক জমানা আছিল, নার্সে দিলে নার্সে খাইলিতো, পাক্কা মুটা মুটা নার্স অকল আছে, ইতা একবারে নানান কিসিমর নার্স। কিন্তু এখন কুন নার্স অকল কি স্টাকিন, তারা মেকআপ করতো না, খাইতো কইন চাই। এখন ইতারে খাওয়াও যায় না। রইলা বাকি বুয়া, এখন বুয়ারে কত বিল খাওয়াইতা? নিজর একটা বিবেক আছে না নি ভাই, তারাও জানর উপরে তুলতো। এখন আচ্ছা মানিলাম, ই বিষয়টা গেল গি, আরক পার্টি আছইন ভাই, ইতা কিতা করবা জানোইন নি? হসপিটাল আইছো যে রুগীরে সিঙ্গাড়া, ডাইল পুরি আগরে বাগরে খাওয়ায়, যেগুয়া এই হসপিটাল ভর্তি অইছে যে রুগর কারণে, তারা কিতা করবা জানোইন নি? অউ খানি অগু লইয়া আবার আইন, সিঙ্গাড়া, ডাইল পুরি, আবার গরমা গরম আনিয়া কইবা, "খাইলো, খাইলো গরমা গরম।" এখন মনে মনে কিবা নিয়ে তাইন আনছইন, ভাই দিনে বুয়ারে দিলাম। না, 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 এরা আবার কিতা করবা জানোইন? তারা চকুর সামনে খাইতে অইবো। ইয়াল্লা, গরমা গরম আনছি, খাও। বাদে আনবা রে বা, খাও, খাও, লইয়া বাকল। এখন যত কও ভাই, ডাইল পুরি গরমা গরম দেখিয়া আলে, সিঙ্গাড়া গরমা গরম দেখিয়া আলে, বুঝছো নি? যত ইতা বাদ অউক, ইতার নামে বদনাম অউক ভাই, যত গ্যাস্ট্রিক অউক ভাই, আলাদা একটা বালা লাগে। একটা খাইলাম, আলাদা একটা মজা লাগে খাইলা। এবাও যে রুগী, যে গোতা খাইয়া হসপিটালে ভর্তি অইছে, বেক বেক অইয়া আছে। আর ইখান আবার চকুত পড়ি যায় আত্মীয়। তো তাইন কিতা করবা, এগু মুখো দেও না। কইলাম, "না, না, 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 তার পেটর সমস্যা করবো, তার গ্যাস্ট্রিক।" ও না, না, একদিন খাইলে কুন্তা অইতো না, কইয়া, "ওবায় দেও, ওবায় দেও, ইতা কুন্তা অইতো না, ওবায় দেও।" ডাক্তরে ইতা বুকতা নিষেধ দে, ডাক্তরর মাততা হুনলে অইবো নি। কইয়া নি এগুর মুখো নিয়া দিলে, হিগেও খার। খাইয়া তো কাম বালাইলছে। এখন ইগুর আবার গ্যাস্ট্রিকে বেদনা করে, এখন ডাক্তরে গিয়া, ডাক্তরে আইয়া, ডাক্তরর লগে আগে পরামর্শ উরামর্শ করিয়াও যেন যেতা তা কইন না নি, ওতারে কইলা যেন আমরা কাইলকে ইয়া করমু। লইয়া যাইমু গি, তারাও মানিলা, আচ্ছা ঠিক আছে। এখন ইগুর আবার বেদনা আরম্ভ করিলিছে, তা খাওয়া, এখন কিতা করতো? এখন আবার আর 2 দিন রাখো হসপিটাল। চাইতা কানো রুগী লইয়া আমার কথা।